కిచడి ఇన్స్టెంట్ గా ఉంది, లైట్ వెయిట్ ఉంది. ఇది ఏమైనా హాట్ వాటర్ హాట్ వాటర్ మిల్ అనపడుతుంది. ఇందులో వేడి నీళ్ళు వేసినట్టయితే మనకు ఫుడ్ రెడీ అయిపోతుంది ఇన్స్టెంట్ అన్నట్టు. అంటే ఇంట్లో స్టవ్ పొయ్యి మిల్లెట్స్ అంటే యాక్చువల్గా కంపల్సరీ నానబెట్టి ఆ తర్వాత ఉడకడానికి కూడా చాలా టైం తీసుకుంది. మిల్లెట్ అనేది చిన్నగా ఉన్నా సరే ఆ ప్రాసెస్ అనేది లెంగ్తి ఉంటుంది, కనుక దీన్ని తినడం అనేది చాలామంది దూరం అయినారు. వీళ్ళు ఏం చేసినారంటే ఇన్స్టెంట్గా దీన్ని ముందే ప్రాసెస్ చేసి ఉన్నారు, కనుక జస్ట్ హాట్ వాటర్ కలిపినంత మాత్రమే కిచడి కింద తయారవుతుంది. వీళ్ళు హిందీలో చెప్తారు, నేను తెలుగులో ట్రాన్స్లేట్ బాగా. वेलकम टू इंस्टा भाई, ये हमारा रेडी टू ईट फ्री ड्राई प्रोडक्ट्स है. इसमें कोई भी प्रिजर्वेटिव और एडिटिव्स हम यूज़ नहीं करते. आपको इस खाने के लिए सिर्फ इसमें गर्म पानी मिलाना है, 5 मिनट में प्रोडक्ट खाने के लिए रेडी होता है. हमारा इसमें प्रोडक्ट का जो रेंज है, जैसे कि हमारा इडली सांभर है, रसम राइस है, दाल राइस है, चिकन करी राइस है नॉन वेज में. जैसे कि हमारे प्रोडक्ट्स है ये, हम 1 साल तक इसका सेल्फ लाइफ है. 1 साल तक ये प्रोडक्ट हमारा खाने के लिए मतलब चलता है. इसमें आपको कोई भी टेम्परेचर में नहीं लगाना है, किधर भी नहीं लगाना है. सही. और आप बाहर कहीं ट्रैवलिंग कर रहे हैं, कहीं आप मतलब बाहर है, आप खाना कैरी नहीं कर सकते. लेकिन ये कैरी करने के लिए कन्वीनियंट पैकेट रहता है, 65 ग्राम का पैकेट रहता है. बहुत इसमें सिर्फ क्या करना है, गर्म पानी डालना है, 5 मिनट के लिए इसको ढक के रखना है. देखो अभी 5 मिनट में आपका इसी डब्बे में एक पैकेट रहता है, उसको क्लियर करके इसमें डालना है. 5 मिनट के लिए यहाँ तक वाटरमार्क क्लियर होता है, यहाँ तक पानी डाल के इस डब्बे को ढक्कन को क्लोज कर रहे हैं. 5 मिनट में आपका मिडिल खिचड़ी खाने के लिए. इसका कितने वेट है, कितने ग्राम बनता है? ये 65 ग्राम का पैकेट रहता है. पानी मिलाने के बाद 2-65 ग्राम बन जाता है. एक मील के लिए आराम से एक आदमी आराम से खा के सफिशियंट है. इसमें 65 గ్రాములు ఉన్న ఇది వీళ్ళు తయారు చేసిన దాన్ని వాటర్లో యాడ్ చేసిన తర్వాత 265 గ్రాముల ఫుడ్ తయారవుతుంది. ఒక మనిషి ప్రయాణంలో ఉన్నప్పుడు యాక్చువల్గా కేట్లీ అని చెప్పి మిగతాయి పానీ గరం కానీ ట్రావెల్ మేము లేసే వేడి నీళ్ళు కేట్లీ తీసుకొని ప్లగ్లో పెట్టేసుకొని ఇక్కడ జర్నీలో ఉన్నప్పుడు ఇక్కడ హోటల్లో స్టే చేసినప్పుడు సొంతం ఫుడ్ కానీ తినాలి, బయట ఫుడ్ తినకూడదు అనుకునేటప్పుడు మిల్లెట్స్ మనం తీసుకోవాలనుకుంటే వీళ్ళు చాలా చక్కగా ఇలా తయారు చేస్తున్నారు. అడ్రస్ డీటెయిల్స్ हमारा कंपनी का मैन्युफैक्चरिंग सुल्तानपुरा मेडिकल डिवाइस पार्क हैदराबाद. अच्छा, बेस हैदराबाद कंपनी? हैदराबाद बेस कंपनी. ये हैदराबाद लोकल कंपनी है. आपको बिजनेस मॉडल कुछ बनाया है, कुछ कोई बिजनेस करने के भी देते हैं? हाँ, बिजनेस पे अभी सर हमारा आकाशा एयरलाइंस में चिकन करी रहती है. हमारा चिकन करी राइस प्रोडक्ट है सर. अभी ये आकाशा एयरलाइन में हम ये हमारा कस्टमर है. आकाशा एयरलाइन के हम सप्लाई कर सकते हैं. आकाशा एयरलाइन को हम सप्लाई कर देते हैं. ओके ओके. ये मिलेट संबंधित इंस्टेंट फूड जस्ट हॉट वाटर కలుపునంత మాత్రమే కార్డ్ नंबर बता दिया क्या आपने? प्रोडक्ट बिजनेस नंबर बता दिया आपने? आपका नंबर दिया क्या? नंबर नहीं सर, नंबर हमारा कार्ड आपको नहीं बताया कार्ड है सर, नंबर नहीं बताया. कार्ड है, आप वीडियो में नहीं बताया? नहीं, नंबर नहीं बता दीजिए. सर नंबर तो नहीं, अभी हमारा मैडम का नंबर है. नहीं, कोई कस्टमर मांगे तो कहाँ से मिलेगा? अमेजोन सर. वहाँ से बता दीजिए ना फिर. हाँ, अवेलेबिलिटी बताना ना आपने. हाँ, हमारा अभी प्रोडक्ट्स अमेजोन पे भी अवेलेबल है. अभी हमारा वेबसाइट का क्यूआर कोड रहता है, हम अभी इस कोड को स्कैन करना है, हमारा वेबसाइट लिंक आ जाएगा, वहाँ से आप प्रोडक्ट ऑर्डर कर सकते हैं. ये हमारा इंस्टेंट मील है. इट इज़ लाइक होम मील एनी टाइम एनी वेयर. स्वदेशी मेला నెక్లెస్ రోడ్లో ఏదైతే పీపుల్స్ ప్లాజాలో జరుగుతుందో అక్టోబర్ 23, 24, 25, 26, 27 ఐదు రోజుల ప్రోగ్రాంలో బావిలాల దగ్గర నుంచి ఏపీ ఖాదీ సొసైటీ నుంచి బావిలాల సొసైటీ అని చెప్పి చాలా సంవత్సరాల నుంచి గాంధీ గారి అప్పటి నుంచి స్థాపించినటువంటి ఖాదీ అనేది ఇక్కడ బావిలాల అనేది చాలా ప్రసిద్ధమైనటువంటిది. ఈ ఖాదీ మనం ఆహారం కూడు గూడు ఏదైతే ఉందో గుడ్డ కూడు గూడు గుడ్డ ఇవి మన మనిషికి అతి అవసరమైన ఆహారము ఇల్లు వస్త్రం ఈ ముఖ్యమైనటువంటి మన జీవిత భాగంలో ఖాదీని ఎందుకు వాడాలా, ఖాదీ చరిత్ర ఏంది అనేది ఖాదీ బావిలాల సొసైటీ నుంచి అన్నగారు సంతోష్ కుమార్ వాళ్ళ మాటలో మనం తెలుసుకుందాం. నేను బావిలాల ఖాదీ గ్రామోద్యోగ ప్రతిష్టాన్ తెలంగాణ కన్నమరి జిల్లా. దాదాపు ఇందులో నేను పనిచేయబట్టి ఒక 32 సంవత్సరాలు అవుతుంది. మా నాన్నగారు ఇందులోనే చేసిండ్రు, నేను కూడా ఇందులోనే చేస్తున్నా. దూది నుండి మొదలు పెట్టుకుంటే బట్ట వరకు తయారు చేసే విధానం మా దగ్గర ఉంది. బట్ట వరకు తయారు చేసే విధానం ఉంది మా దగ్గర.
फस्ट मा दर दादा पदको वंद स्पिनर् पदको वंदी वीवर्स उ दी अकूल का पर्मनेंट एंप्लायी वी नलब मंदिर अन्नी खर्चु वेतन वाली पद मंदिर टोटल के आर को टर्न ओवर मैं पदनाल षोरूम्स उ पदनाल षोरूम्स उ प्रोडक्शन सेंटर नागुनाई पदनाल षोरूम्स अंटे हैदराबाद करीमनगर अनमकोंड वरंगल गोदारकनी मंचिर्याल खम्मम विजयवाड़ इंदो सेल्स काउंटर प्रोडक्शन सेंटर्स वाविलाल मादेपूर करीमनगर नालुगु सब सेंटर्स बट दस्सी नुंडि मोदलु पेट्टुकुंटे कार्पेट वरकु चेसे विधानं मा दग्गर उंदि दस्सी अंटे ई विधंगा उंटदंडि అంటే కాది అంటే కాది అంటే కాది అంటే రేట్ ఎక్కువ అనుకుంటారు కంటే దీని వెనుక ఆ శ్రమ ఎంత ఉందో సంగతి మన సామాన్య జనానికి తెలియదండి అబ్బా ఇంత అంటారు కానీ ఇది దాదాపు 50 రూపాయలు అండి దారం ఒడికి ఇది నేయాలంటే దాదాపు ఒక వీ వరకు 2 డేస్ పడుతుంది వడికే వాళ్ళకు ఒక రోజు పడుతుంది నేసే వాళ్ళకు రెండు రోజులు పట్టింది అద్దకం కూడా ఉంది దీనికి రంగు అద్దకం కూడా ఉంటదండి దీని ఉడకబెట్టి ఉడకబెట్టి డైయింగ్ ఇచ్చి टाइम प्रासेस श्रम वाल मन खरीदी टेबल टेबल दी धरी वे हुंदातन इंका एन पट्टू इंका वेरे इदी हुंदातन सौकर्य मन शरीर मेद आच्छादन कम कमो इवी सहजंगा एंडकालं चल्लगा उंडडं चलिकालं वेच्चगा उंडडं प्रत्येकत इदी चेनेत कार्मिकुल्नि मनं रक्षिंचुकोवाल्सिन अवसरं एंतैना उंदि ई मन संस्कृति एदैते उंदो अन्नि रकाल कुंडलु कुमारु वाळ्ळ कुंडलु चेनेत वाळ्ळ चेनेत रैतुलु एट्लागैते पोलंलो कष्टपडि मनकु आहारं इस्तारो ఆ తర్వాత మనం చెప్పుకోదగిన వస్త్రం గురించి చెప్పుకోవాల్సి వస్తే చేనేత కార్మికుని వాళ్ళ కృషి అనేది మన కోసం వస్త్రాలను తయారు చేసి వాళ్ళ జీవిత పోరాటం అనేది పూర్తిగా వాళ్ళ దారము వాళ్ళ నరనరాలు అనేది దారాల కింద మారిపోయి రక్తాన్ని కూడా వాళ్ళు వాళ్ళు చక్రం దిప్పి రాట్నం దిప్పి వస్త్రం కింద మార్చి మనం మన మానాన్ని కప్పుకోవడానికి కావాల్సినటువంటి వస్త్రము మనకు ఎంత అవసరము చేనేత కార్మికుడు కూడా సొసైటీకి అంతే అవసరము ఈ చేనేత కార్మికుని ఈ శ్రమ మనం వాడే వస్త్రం ద్వారా మనం వాళ్ళని సన్మానించుకునే వాళ్ళకు మనం సన్మానించుకునేది ఆ తర్వాత మనం కూడా వస్త్రం ద్వారా మన శరీరానికి ఆరోగ్యాన్ని దశల పాటు ప్రకృతి నుంచి చెరపడే వచ్చేటువంటి వాతావరణాన్ని కూడా తట్టుకునే శక్తి ఇందులో ఉంది ఇది పూర్వం నుంచి ఉన్నటువంటి ధారణ మనం ఇప్పుడు అన్ని రెడీమేడ్ కాటన్ టీ-షర్ట్లు అనేవి అది తయారు చేసే దశలోనే కొన్ని వేల లీటర్ల ఖర్చు టీ-షర్ట్లు కానీ జీన్స్ ప్యాంట్లు కానీ జరుగుతుంది అది అసహజమైన పరిస్థితి అంటే వేల లీటర్ల ఖర్చు అయినటువంటి బట్టలు మనం తయారు చేసినట్టయితే నీళ్ళను కూడా అధికంగా వాడుకున్న తర్వాత వాడుకోవాల్సిన వాటికంటే ఎక్కువ వాడుకొని మనం వృధా చేస్తున్నాము నీటిని ఈ సహజంగా తయారు చేసినటువంటి వీటికి నీళ్ళు అనేది కూడా ఎక్కువ అవసరం పడవు ప్రతి దశలో కానీ దారం ఉడికే దశలో కానీ 100% కాటన్ కూడా ప్రకృతి దగ్గరగా ఉన్నటువంటి వస్తువులన్నీ కూడా మనం మన శరీరాన్ని మన ఆరోగ్యాన్ని భూమిని వాతావరణాన్ని కూడా కాపాడతాయి ఇవి గవర్నమెంట్ వాళ్ళు సొసైటీ కింద చేసి ఇంకా మనకు నిలబెడుతున్నారు దానికి డిస్కౌంట్లు కూడా మనం ఇక్కడ ఏమైనా అనౌన్స్ చేసాం 40% డిస్కౌంట్ అండి ఇక్కడ స్టాల్ నెంబర్ 36 మనకు 5 రోజుల ఈ కార్యక్రమంలో రెండో రోజు గడిచిపోతుంది మిగిలిన 3 రోజులు కూడా అందరూ వినియోగించుకొని ఇక్కడికి వచ్చి ప్రత్యేకంగా డిస్కౌంట్లు ఏవైతే ఇస్తున్నారో అది రిబేట్ ఉంది కదా రిబేట్ ఉందండి రిబేట్ 30 వరకు ఉంది మా అవుట్లెట్ వచ్చి ఇక్కడ బేగంపేటలో ఒక షోరూమ్ ఉంది మాది నాంపల్లి ఉన్నది మనది చిక్కడపల్లి ఉంది మనది కదండి నాంపల్లి గాంధీ మన నాంపల్లి గాంధీ పర్మనెంట్ స్టాల్ పర్మనెంట్ స్టాల్ ఇట్లాంటి రిబేట్ అంటే ఇక్కడ దీని వేలకు వచ్చినట్టయితే అన్ని వస్తువులతో పాటు మన ఖాదీ వస్తువులు కూడా మనం విత్ డిస్కౌంట్ తో మనం తీసుకునే అవకాశం ఉంది ఇక్కడ ఖర్చీపు దగ్గర నుంచి లుంగీలు దోంగీలు సెట్టింగ్ క్లాత్ అన్నీ కూడా ఉన్నాయి ఆడవాళ్ళకు కూడా ఏమన్నా ఉన్నాయి శారీస్ డ్రెస్ మెటీరియల్ కూడా ఉందండి డ్రెస్ మెటీరియల్ కూడా ఉన్నాయి మీ డ్రెస్ మెటీరియల్ తీసుకొని మీకు కావాల్సిన రకంగా మీరు తయారు కుట్టించుకొని మీకు లేడీస్ టాప్స్ ఉన్నాయి మీకు అందరికి ధైర్యంగా డైరెక్ట్గా వచ్చి చూసి తీసుకుంటారని ఆశిస్తున్నాను థ్యాంక్ యూ
గుంటూరు మనం చూస్తున్నటువంటి ప్రకృతి ప్రసాదము తాటి చెట్లు తాటి నీర తాటి తాండ తాటి కల తాటి కళ్ళు కాగుతున్నారు తాటి ముందు తింటున్నాము అదే అన్ సీజన్ మనం ఏం తీసుకోవాలంటే అంటే సీజన్లోనే అయితేనేమో అందుబాటులో ఉన్న తాటి ముందలు తీసుకుంటూ ఉంటాము సీజన్ అయిపోయిన తర్వాత మనం బెల్లం కింద మార్చుకొని తీసుకుంటున్నట్టయితే ఇది 360 రోజులు ఈ విధంగా తీసుకున్నట్టయితే శరీరంలో కూల్గా ఉండడము రక్తం శుద్ధి చేయడము నరాలు యాక్టివేట్ చేయడము డయాబెటిక్ గా ఉన్న వాళ్ళకి ఇన్సులిన్ లెవెల్ తీసుకుంటున్న వాళ్ళు కూడా ఈ యొక్క అదర్వాల్ గారు చెప్పినారు వాళ్ళ 30 సంవత్సరాలు రీసెర్చ్ చేసి నరాలలో తర్వాత డయాబెటిక్ హైయర్ లెవెల్ ఉన్న వాళ్ళు కూడా రివర్స్ అయ్యే ఛాన్స్ వస్తుంది. ఈ తాటి బెల్లం తయారు చేసినటువంటి వీరస్వామి గుంటూరు రైతు గుంటూరు జిల్లా బాపట్ల తయారు చేస్తారు వాళ్ళు దీని విధానము వాళ్ళ మాటల్లో తెలుసుకోండి. నమస్తే సార్, నా పేరు వీరస్వామి అండి. మనం వచ్చేసి రేపల్లి నుంచి చేస్తున్నామండి. రేపల్లిలో రేపల్లి కళ్ళిఫలం గ్రామం నుంచి ఇది మనం తాటి కళ్ళు నుంచి తాటి కళ్ళు ఫెర్మెంటేషన్ అవ్వకుండా ఉండడానికి మనం సముద్రం నుంచి ఆల్చిప్పలు తెచ్చుకుని వాటిని సున్నం కింద మార్చుకున్నాం. ఈ సున్నం వల్ల ఎటువంటి సైడ్ ఎఫెక్ట్స్ ఉండవు సార్. దీనిలో హై క్యాల్షియం వస్తుంది. హై క్యాల్షియం తప్పితే ఏమీ ఉండదు దీనిలో. సున్నం వేస్తున్నారు సైడ్ ఎఫెక్ట్స్ వస్తాయేమో లేకపోతే లోపల పేగులు తినేస్తాయేమో అయ్యి అని అడుగుతున్నారు. అది అట్లాంటిది ఏమి ఉండదు సార్. దీనివల్ల క్యాల్షియమే ఉంటుంది. మనం అలా కలెక్ట్ చేసుకుని తాటి చెట్టు నుంచి తాటి చెట్టు పైనే మనం ఈ సున్నాన్ని కుండలో రుద్ది వేస్తాం. ఎలాడదిస్తాం దానికి లోపల వచ్చినది మనకి వచ్చే కళ్ళు ఏమవుతుంది అంటే ఫెర్మెంటేషన్ అవ్వదు. ఫెర్మెంటేషన్ అవ్వకు అవితే కనుక ఈ బెల్లానికి పనికిరాదు. అవును, ఉండడానికి సున్నం రాయడం సున్నం కూడా నాచురల్ గా బయట దొరికే సున్నం కాకుండా సున్నం కాదు సార్. సముద్రంలో దొరికేటువంటి ఆలచిప్పలు తీసుకొచ్చి అందులో చేసినటువంటి సున్నమే బయట దొరికే సున్నం కెమికల్ సున్నం కాదు కనుక తీసుకుంటే ఏం ప్రమాదం లేదని చెప్తున్నారు. కాసే విధానం ఇదిగో మనం ఇక్కడ చూసుకున్నట్లయితే సార్, ఇట్లా మనం తాటి చెట్టు నుంచి తీసుకొచ్చేసి ఈ పెద్ద బౌల్లో పోస్తాం సార్. పెద్ద బౌల్లో పోసి దాన్ని ఒక సాచురేషన్ పాయింట్ వచ్చేంత వరకు కాస్తాం. కట్టెల పొయ్యి మీదే కాస్తాం సార్. దాన్ని వచ్చిన దాన్ని మనం అక్కడ పెట్టి ఒక స్టోర్లో దేనిలో దానిలో ఒక స్టోర్ చేసేసుకుని పెట్టుకుంటాము. మనకి ఆర్డర్ వచ్చినప్పుడు మళ్ళీ ఈ విధంగా మళ్ళీ మనం వండుతాం సార్. చూసుకుంటే మనం అట్లా వండిందని మళ్ళీ తిప్పాలి. అరిసెల పాకం వచ్చేంత వరకు ఉండాలి సార్. అరిసెల పాకం వచ్చేంత వరకు వండితేనే ముదురు పాకం కింద ఉంటుంది. ముదురు పాకం పడితే ఏ దీన్ని లైఫ్ టైం అనేది పెరుగుతుంది సార్. వాటర్ కంటెంట్ అనేది ఎవాపరేట్ అయ్యడం కోసం బాగా వేడి చేయడం అనేది అవసరము. అవును సార్. గట్టిగా అయిన తర్వాత దీనికి లైఫ్ టైం అంటే 360 రోజులు 2 సంవత్సరాలు అయినా సరే దీని పాడవడం అనేది ఉండదు. ఎక్కువ రోజులు వాడుకోవడానికి అనుకూలంగా ఉండదు సార్. తీసుకునే వాళ్ళకి ఆరోగ్యం ఒకటని కాదు సార్. మీరు ఇందాక చెప్పినట్లుగా సార్ చెప్పినట్లుగా అనేక రకాలుగా ఉపయోగపడుతుంది. హెమోగ్లోబిన్ పర్సంటేజ్ పెరుగుతుంది సార్. దీనిలో క్యాల్షియం ఎక్కువ ఉండడం వల్ల చిన్నపిల్లలకు కనుక ఇస్తే ఇది బోన్స్ స్ట్రెంగ్త్ పెరుగుతుంది సార్. అదేవిధంగా మన చాలా కాలం నుంచి తగ్గిన దగ్గు జలుబు లేకపోతే ఉపశమనం ఆయాసం నిమ్ము అనేవి ఉంటాయి కదా సార్, దీనివల్ల ఇది దానికి మేలు చేస్తారు సార్. వాటి సహజంగా వస్తాయి. న్యాచురల్ స్వీట్ ఇది. సీజన్ లో వచ్చే దగ్గు జలుబట్టండి కూడా మెడిసిన్ లాగా పనిచేస్తుంది. మనం ఇప్పుడు ఏమంటే హాస్పిటల్కి వెళ్ళి మందులు తెచ్చుకోవడం అనేది సహజంగా అలవాటు అయిపోయింది. సహజంగా మనకు ప్రకృతి ప్రసాదించిన తాటి చెట్లు తాటి నీరాతో చేసినటువంటి ఇంట్లో ఉన్నట్టయితే దీన్ని తీసుకున్నట్టయితే అవసరం లేకుండా తగ్గిపోతుంది. డైజెషన్ సిస్టమ్ని మరి మెరుగుపరుస్తుంది సార్. ఏ విధంగా డయాబెటిక్ పేషెంట్స్ కూడా తీసుకోవచ్చు. షుగర్ తీసుకోలేని వాళ్ళు ఎవరైనా సరే షుగర్ కి రీప్లేస్మెంట్ గా తీసుకోవచ్చు. బెల్లం చక్కెర భయపడతారు. అవును, ఇది తీసుకుంటే భయపడాల్సిన అవసరం లేదు. నిరభ్యంతరంగా ఇది తీసుకోవచ్చు. బెల్లానికి ఆల్టర్నేటివ్ వాడుకోవచ్చు. తీసుకోవచ్చు సార్. తీపి పదార్థాలు తినడానికి దూరంగా ఉన్న వాళ్ళు దీంతో తీపి పదార్థాలు అన్ని చేసుకోవచ్చు. స్వీట్స్ ఏమని చేసుకోవచ్చు సార్. దీంతో థ్యాంక్ యూ సార్. ఇంకా అంటే ఇంకా చాలా చెప్పుకోవచ్చు సార్. గంట అయినా మాట్లాడుకోవచ్చు. అంతేకాదు ఆహారం జీర్ణం అవడంలో ఉపయోగపడుతుంది. ఇది క్యాన్సర్ కణాలమైన ఏ మెడిసిన్ కూడా డైరెక్ట్గా అటాక్ చేయదు సార్. ఈ తాటి బెల్లం అనేది డైరెక్ట్ అటాక్ ఉంది సార్. దీనిలో ఇది క్యాన్సర్ కణాలు క్యాన్సర్ వచ్చిన పేషెంట్ పేగు క్యాన్సర్ రాకుండా చాలా వరకు ప్రొటెక్ట్ చేస్తుంది. క్యాన్సర్ కూడా ఉపయోగపడుతుంది. మన చాలామంది చెప్పారు క్యాన్సర్ ట్రీట్మెంట్లో కూడా ఇది పనిచేస్తుంది. ఆయుర్వేదిక్ తీసుకున్న ఏదైనా ఎనీ ప్రాబ్లం చికిత్స లేవు.
ఏ కీమోలు కూడా డైరెక్ట్ గా పని చేయదు సార్ దేని మీద కూడా సహజంగా వస్తున్నదే సార్ ఆరోగ్యం బాగుంటది మనం బాగుంటాం అందరూ బాగుంటాం మేము ఇక్కడ స్టోర్ లో ఉన్నాం కానీ మీరు ఎప్పుడు వచ్చినా సార్ మేము చూపించడానికి రెడీ తయారు చేసే విధానం మొత్తం చూపిస్తాను జనవరి దగ్గర నుంచి మనకి జూన్ జూన్ వరకు ఎప్పుడైనా అవైలబుల్ గానే ఉంటా సార్ తాటి కల్లు స్టార్ట్ అయిన దగ్గర నుంచి ఎండ్ అయ్యే వంత వరకు అది అయిపోతుంది సార్ లిక్విడ్ తయారు చేసి మనం స్టోర్ పెట్టుకుంటాం సార్ దాన్ని ఎప్పుడైనా చేసుకోవచ్చు ఇబ్బంది నమస్కారం అండి నా పేరు జనపరెడ్డి వెంకటరమణ నాది ప్రకృతి సంస్కృతి సాహిత్య కళా విద్యాలయము నాది ప్రకృతి సంస్కృతి సాహిత్య కళా విద్యాలయము నేను కామరాజపేట ఊరు ఇది గోకవరం మండలం తూర్పుగోదావరి జిల్లా అది ఆంధ్రప్రదేశ్ నేను ప్రకృతి సంస్కృతి సాహిత్య కళా విద్యాలయం ద్వారా ప్రకృతిని కాపాడుతూ సాహిత్యాన్ని కూడా కాపాడుతూ సంస్కృతిని పెంచుతూ నేను ఎన్నో పనులు చేస్తుంటాను రైతులు రాజు చేయడానికి కొన్ని జ్ఞానవేత్తలతో పాటు సాగుతున్నారు అలాగే వినియోగదారుని ఆరోగ్యవంతం చేయడానికి అమృత ఆరంభించుకోవడానికి కూడా నేను విత్తనాలు ఇస్తుంటాను ఇది నేను రోజు చేసే పని కావున నేను ఇప్పుడు ఒక చిన్న పాట పాడతాను ఇది గురజాడ అప్పారావు గారు రాసిన పాట ఇది దానిలో ఒక చిన్న చరణం పాడతాను పరుల కలిమికి పొర్లి ఏడ్చే పాపికెక్కడ సుఖం కద్దోయి ఒకరి మేల్ తన మేలెనంచి నేర్పరికి మేల్ కొల్లలోయి పరుల కలిమికి పొర్లి ఏడ్చే పాపికెక్కడ సుఖం కద్దోయి ఒకరి మేల్ తన మేలెనంచి నేర్పరికి మేల్ కొల్లలోయి దేశమును ప్రేమించుమన్నా మంచి అన్నది పెంచుమన్నా ఒట్టి మాటలు కట్టి పెట్టోయి గట్టి మేల్ తల పెట్టవోయి గట్టి మేల్ తల పెట్టవోయి నమస్కారం ఏం చేస్తున్నారు చెప్పండి మీరు చెప్పింది కదా నేను చెప్పేశాను అది ఇవన్నీ చెప్పింది కదా ఇవన్నీ విత్తనాలు గురించి చెప్తాను అయితే ఇవన్నీ నాటు విత్తనాలు నా దగ్గర చాలా అరుదైన కూరగాయలు ఆకుకూరలు పండ్లు పూలు ధాన్యాలు చిరుధాన్యాలు చూసా 70 రకాల విత్తనాలు ఉన్నాయండి ఇవన్నీ నాటు విత్తనాలే ఏ రైతు ఏం పండిస్తారన్నా లేదా ఏ వినియోగదారులు తినడానికి ఇంట్లో కూడా ఏమైనా పండిస్తారని నా దగ్గర ప్రతిదానికి ఒక విత్తనం ఉంది నా దగ్గర చిరుధాన్యాలతో సహా విత్తనాలు ధాన్యాలతో సహా అన్ని నాటు విత్తనాలు ఉన్నాయి నేను ఇవన్నీ కూడా ఎంతోమందికి ఇచ్చి అమ్ముతారు పండించుకొని తిని ఆరోగ్యం పొందండి అని చెప్పేసి ఈ పని చేస్తుంటాను రోజు నా దినచర్య ఆయన వనజీవి వనంలో ఉంటారు ఆ తర్వాత మనలాంటి నగరాల్లో కూడా వచ్చి ఇట్లాంటివన్నీ విత్తనాలు వేసి పోతూ ఉంటాడు విత్తనం అనేది దాంట్లోనే చాలా విషయం ఉంది ఒక విత్తనము మర్రి చెట్టు అని చెప్పొచ్చు మర్రి చెట్టుకు దానికి తల మొన తెలియదు అట్లాంటి దానికి మూలం విత్తనం అలాంటి విత్తనాలని మన వెంకటరమణ గారు ఇట్లాంటి స్టాల్స్ ఇప్పుడు జరుగుతున్నటువంటి స్వదేశీ మేళా పీపుల్స్ ప్లాజా హైదరాబాద్లో 23, 24, 25, 26, 27 వరకు జరుగుతున్నటువంటి ఇట్లాంటి మేళాల్లో మాత్రమే వాళ్ళ దర్శనం జరుగుతుంది వాళ్ళకి వాళ్ళకి ఇట్లాంటి మేళాల్లోనే కనిపిస్తారు విత్తనాలను తీసుకొచ్చి ఇచ్చేసి మళ్ళీ వనాలకు వెళ్ళిపోయి వనాల్లోనే ఎక్కువ ఉంటారు వనంతో పాటు జనాన్ని బ్యాలెన్స్ చేస్తూ ఉంటారు అయితే తనని పట్టుకోవాలంటే ఎలాంటి మొబైల్స్ కానీ సిగ్నల్స్ కానీ కమ్యూనికేషన్స్ ఏవి ఉండవు డైరెక్ట్గా రావాలి ఇట్లా స్టాల్స్ కావాల్సినవి తీసుకోవాలి మనకు కావాల్సిన మనం తీసుకొని తనకు కావాల్సినవి మనం సమకూర్చాలి
వెంకటరమణ గారి పేరు తన విత్తనాలతో పాటు తన గాత్రంతో కూడా ఇక్కడ అందరినీ రైతులను ఉత్సాహపరుస్తూ చాలా ఉత్సాహంగా ఉంటారు, ఉత్సాహపరుస్తూ ఉంటారు. ధన్యవాదాలు. గోరక్షణయే మన తక్షణ కర్తవ్యం. ఇది గోసేవ విభాగం తెలంగాణ బాధ్యత తెలంగాణ కార్యాలయం నుంచి చేసాము. గోవు తర్వాత మన జీవనం రెండింటికి మధ్యలో ఏంటి సంబంధం అంటే, మనం ఇప్పుడు అన్ని అనారోగ్య సమస్యలకి చిన్న చిన్న దానికి కూడా మనకు అసలు పడనేటువంటివి మందుల కింద మనం తీసుకుంటున్నాం. మనకు అవి పడవు ఇంగ్లీష్ మందులు, అట్లాంటివి మనం మందులు అనుకొని తగ్గుతాయి అనుకొని తీసుకుంటున్నాం. తీసుకోవడంతో పాటు మనం తగ్గకపోగా మనకు సైడ్ ఎఫెక్ట్స్ అనేది కామన్గా వస్తూ ఉంటాయి. అలోపతి మందులకు కాకుండా మనకు గోవు సంబంధించిన ఉత్పత్తులు ఏవైతే ఉన్నాయో పంచగవ్యాలు, పంచగవ్యాలే మన మన శరీరానికి పంచ ప్రాణాలకి చికిత్స అని చెప్పొచ్చు. అవి ఇక్కడ ఏమేమి అందుబాటులో ఉన్నాయో ఇక్కడ మనం గోసేవ విభాగాన్ని తెలంగాణ నుంచి స్టాల్ ఏర్పాటు చేయడం జరిగింది. ఇక్కడ పంచగవ్య ఉత్పత్తులు ముఖ్యంగా ఔషధాలు ఎక్కువ ఉంటాయి. పంచగవ్య ఔషధాలు వీటిలో ఈ పంచతిక్త ఘృతం, ఇది 80 రకాల వాత రోగాలు తగ్గుతుంది. ఈ పంచతిక్త ఘృతం 80 రకాల వాత రోగాలు తగ్గుతుంది, అలానే కఫ రోగాలు తగ్గుతుంది, పిత్త రోగాలు తగ్గుతాయి దీంట్లో. సో బ్లడ్ ప్యూరిఫికేషన్ కూడా అవుతుంది దీంట్లో. దీన్ని ఒక 2 స్పూన్లు పరగడుకున్న గోరువెచ్చని నీళ్ళతో పాటు పరగడుకున్నట్టయితే 84 రకాలటువంటి వాత రోగాలు అంటే నర్వస్ సిస్టమ్ సంబంధించి కానివ్వండి, పెయిన్స్ కానివ్వండి, ఇట్లా వాత రోగాలు చాలా ఎఫెక్ట్ చేస్తాయి. శరీరంలో ఎక్కడ నొప్పులు ఉన్నాయంటే అవి వాత రోగాలు అని చెప్పొచ్చు. నరాలు కానీ, ఎముకలు కానీ, మజిల్స్ కానీ నొప్పులు పెడుతున్నాయంటే అది వాత సంబంధించింది. అవి చిటికెనీళ్ళ దగ్గర నుంచి తల వరకు ఎక్కడ నొప్పు ఉన్నాయంటే హెడేక్ అనే కూడా వాతం పిలిపి చెప్పుతుంది. ఇది హరిడే చూర్ణం అంటారు. ఇది కాన్స్టిపేషన్ వాళ్ళకి బాగా పనిచేస్తుంది, ఆకలి లేని వాళ్ళకి ఆకలి వచ్చేటట్టు చేస్తుంది. ఇది చాలా అద్భుతమైన మెడిసిన్. ఇది ఎట్లా తీసుకోవాలి? దీన్ని మనం భోజనం చేయక ముందు అరగంట కానీ, లేకపోతే భోజనం చేసిన అరగంట తర్వాత కానీ, తర్వాత కానీ మనం గోరువెచ్చని నీళ్ళతో తీసుకోవడం. ఇది చాలా అద్భుతమైన మెడిసిన్. ఇది అలానే గోమూత్ర అర్క్, ఇది గోమూత్ర అర్క్. ఇది దీనివల్ల దగ్గర దగ్గర 100కి పైగా జబ్బులు అనేవి తగ్గుతాయి మీకు. గోమూత్ర అర్క్ వల్ల దగ్గర దగ్గర మాంగనీసు కాల్షియం ఉంటుంది, లాక్టోజ్, క్రానిక్ ఎనిమియా డిజీజ్ తగ్గుతున్నటువంటివన్నీ కూడా గోమూత్రంలో పుష్కలంగా ఉన్నాయి. ఖనిజాలు సహజంగా ఉన్నాయి, ఖనిజాలు ఈజీగా డైజెషబుల్ అవుతున్నాయి మనకి. సో వీటితో పాటు ఘనవటి అని ఉంటుంది. ఈ 2 కాంబినేషన్లో తీసుకోవాలి. ఇది యూనివర్సల్ పెయిన్ రిలీఫ్ ఆయిల్ కలుపుతాము. దీన్ని రాసుకుని వితిన్ 5 to 10 మినిట్స్లో మనకి రిలీఫ్ వచ్చేస్తుంది. ఇది చాలా అద్భుతంగా పెయిన్లకి పనిచేస్తుంది. ఇది ఇది వచ్చి పంచగవ్య ఘృతం. ఇది మైగ్రేన్, సైనస్ వీళ్ళకి చాలా అద్భుతంగా పనిచేస్తుంది. ఎట్లా వాడాలి? దీన్ని 2 చుక్కలు ముక్కులో వేసుకోవాలి. ముక్కులో వేసుకుంటే చాలా ఎఫెక్టివ్ పనిచేస్తుంది. ఎంత తీవ్రమైన నొప్పి ఉన్నా కానీ దాని ఇంటెన్సిటీ తగ్గిపోతుంది. తలనొప్పి రోజుల తరబడి తలనొప్పితో బాధపడుతుంటారు, అది చాలా అద్భుతంగా పనిచేస్తుంది. అలానే జ్ఞాపకశక్తి కూడా పెరుగుతుంది నెయ్యి తీసుకోవడం వల్ల. నెయ్యిని ముక్కులు వేసుకోవడం వల్ల సైనస్ తలనొప్పి, మైగ్రేన్ నిద్ర సరిపట్టడము, జ్ఞాపకశక్తి అనేది కూడా పెరుగుతుంది. ఇది ఎరువు, ఇది ఘనజీవ అమృతం. ఇది మొక్కలకు కూడా, టెరస్ గార్డెన్ కానీ, వ్యవసాయంలో కానీ, చెట్లకి మొక్కలకి మొక్కలు కావాల్సినటువంటి పోషక విలువలు ఆవు పేడతో చేసిన కోశాల్లో తయారైనటువంటి ఎరువు. ఇది మొక్కలు సహజంగా పూల మొక్కలు కానీ పండుగల మొక్కలు ఎరువు కింద పనిచేస్తుంది. చాలా అద్భుతంగా మొక్కలు పుష్పిస్తాయా, కాయలు కూడా చాలా రుచికరంగా ఉంటాయి. దాన్ని తీసుకోండి, రంగు, రుచి, వాసన. పిడకలు మనకి గోమయంతో చేసినట్టు పిడకలు. అగ్నిహోత్రం ఇంట్లో యూజ్ చేసుకున్నప్పుడు మనకి వచ్చే వాయువులు కూడా వాతావరణాన్ని శుద్ధి చేస్తూ ఉంటాయి, అలానే మనకు ఆరోగ్యాన్ని కూడా ఇస్తుంటాయి. థ్యాంక్ యూ. ఇంకా చెప్పండి.
మనం ఎక్కడ నుంచి వచ్చామో ఎక్కడ దొరుకుతాయి. ఈ భాగ్యనగర్లో వనస్థలిపురము, అలానే కాచిగూడ, అడిక్మెట్, సరునగర్ దొరుకుతున్నాయి. ఫోన్ నెంబర్ వచ్చేసి 9908 00 3289.